นะตะนะตะสะโลกะตะวุจีบวจุตะปะตานาตะนะปิสะโลกะสะติวะระคันตุตะปะตานาตะนะตะสะวุระเมสวะตะตะนะโรญะจีอิละกังโลกะตะสะตะนะจีญูมีโคอาชะระกะตะกะมะมะอิละกัง โหติโลกุโลกีนลิอจุปตุสิวินจินติตัปปะระนิยมะปะเปกขะมะสังฉิไนฉิไนบวตุဖြစ်ပါစေတည်းနာတနံပိသဗုဒ္ဓမြတ်စွာသဒ္ဒနာရောမြတ်ကြီးကိုလကောင်းလောကံပိသဒ္ဒနာကြီးညုံမီခောအာထာတကတကမမြာကိုလကောင်း เดวาตัมมะเทวะนะกังนะญะมะนะญะโรติตัปปะระณีณีญะญะขะติงโนกาลารัยมะระคันตุสิญญีวิรัญญะมังเกปโจฉันตายอกอกังสวะมะตุเรซ้องชอกโตมูจะบาสิกงตะที สุรัมปัตตนาลิงกาสาไบกะลิ3ใบแม่แม่ไสไสอยู่สู่ฤตองสู่ปุกาธรรมปะลินพ้นละจายาอองอาลองโตตุรโกงโตตะคอกสีไลโซละเปยอาลองจันตุ3กองตองสู่ปุจายาอองพุทธะเมสวาตาตนายังวานิ ဗုဒ္ဓမြတ်စွာသာသနာယောင်းဝန်ဤသို့လင်းစေသောဗုဒ္ဓမြတ်စွာသာသနာယောင်းဝန်ဤသို့လင်းစေသောဗုဒ္ဓမြတ်စွာသာသနာယောင်းဝန်ဤသို့လင်းစေသောသာသနာအားထား လူအမြာជីវတုတ္တကြစေသောជីវတုတ္တကြစေသောသာသနာအားထားလူအမြာជីវတုတ္တကြစေသော ธัมมเทวะนัจจังมาเทวะกังสะสังโฆจะสีโตธัมมเทวะนัจจังมากังสะสังโฆจะสีโต သာသနာတသဗုဒ္ဓမြတ်စွာသဒ္ဒနာရောမြတ်ကြီး၏၎င်းလောကသသဒ္ဒနာကြီးညွှန်မိခောအာထာတကတကမမြာ၏၎င်းဟောဒီလောကုလောကီနလိအကျိုးပါတုစီပင်ခြင်းသည်တပ္ပရဏိယောညဘဘေကမဆိုင်ချိန်နှိုင်းချိန်နှိုင်းဘဝတုဖြစ်ပါစေတည်း နာတနံပိသဗုဒ္ဓမြတ်စွာသဒ္ဒနာရောမြတ်ကြီးကို၎င်းလောကံပိသဒ္ဒနာကြီးညိုမိခောအာထာတကတကမမြာကို၎င်းဒေဝသမ္မတေဝနကောနမြမနမြတို့သည်တပ္ပရဏိနေညာခတိသောကာလတိုင်းမှာရခန္တု
Sinye viraya mangim jau chanda yau a Kaza madwe sun shau to muja vase gom dati Yandi tadana rona changa ya gaza ne tongku Kaza tekri de chang tong ya khanda se teku ne piyadu labi jo sa tong ya ni yaja kala Konari mene tong se chi ma sa chin yu mandali miyuk Tondong miyuk te Power to the set to Yakwe. Don't get the Naya Kanga, Poadaba Kwelon, Tati Kwelon, do begin ye. Dojin Sainip Azamatin, Dandara Mat, Dosak Pejati, Suiham Yuha, Miham Paha, Majumalucha, Didi, Boko, Tatawa, Boundu Ah. Jizu bima, jizu tija di jayetu Tadami miyapshacha to To ting ting nuet, to ting ting la to alima Alima sape ni sadu Uyamye to ting ting u parami nipya U pongye so to ting ting ti Miyasi zayin Jayetu Tatami miyaga Pawadabha kwelon twati taiga maji Dojin saini Majumalo chanti do poko tatwa Pondu amya sung dhana pshyate Dhamma dhana Pyulo yu miya dhan piwi de Dhamma tabimwe Udhano Ho Padhe jimyo le Tega Simpo Ji Jeeva Pāpatthamā vaihokayāro nenge Naujārāgu sāo saipiro nāyujāre dhammāgu Nyanujātu dhammā māmaka Teya nāprita pāunturo gāndu ājīzu tīng jau yinzo piolo vāle Kvailon tvācā tūmya Jīzu pi pyūre kūtū pērā Jīzu tī tū tūye pērū sōvā Jesu Shiyin Jesu Tiyan Jesu Shilaya Jesu Matiyan Luma Bita Taja Jayetu Tadamimya Phyachare Maunamata Zuru Nidakwa Chavda Jati Alungo Dhamma Prita Paunturo Gondu Dwe Thindinya Dhamma Lasong Pijanye Tiyaliga Mamyeraru Naleva Padayare Nezavada Dekara Obada Vajadamino Obezadva Nirozandi Dita Upada Motuko Dekara Kanseu Hacham Devyadu Paunga Pyuma Pshepwa Yadi Devumaka Dekara Deyarudi Anisa Vada Mamye Jati Gungsa Daga Opada Vaya Jami No Pshilayam Pyatung Chau Sunya Jantapo Shijati Gungi Opesaitava Acham Jinyu Dekha Pshipola Jagung Piyue Niruzanti Chantiyari Choyuem Pyasi Dwarekha Chukyau Pyasi Yotungsan Shijati Gungi Devanto yunga natin pshachin pshachindu yi Upadamo Chuyya niya pshita nipan anjinta jiriga Dokho chandargarute Achandazongji sense Ahmanbim pshapavirotati Mamye Rāgu Nāleva Padayāru Mamye Rāgu Nyāne Nāleva Nyāshite Tu Mamye Chintavogu Nāle Nāle
မမြဲတာကိုနားလည်နိုင်တဲ့ဉာဏ်ပညာတကယ်ရရှိရင်ပိဋကကျူတို့တောကအပူမီးတွေလောင်မြိုက်ခံရခြင်းမှတက်တာလေမမြဲခြင်းကိုမဆင်ခြင်းနိုင်ရင်မဆင်ခြင်းနိုင်တော့လောက်စိတ်ရဲ့သဘောကငါငါဟာဆိုပြီးတော့ဥပါဒံလက်နဲ့တင်းတင်းဆွဲဆုပ်ထားမိတတ်တယ်ပါကိုနားမလဲလို့ ဒါကြောင့်အရာအလုံးဟာဖြစ်ပြီးရင်ပြတ်သွားလို့မမြဲဘူးဆိုတာကိုနားလည်ရမယ်။ပါရပိသတိယုတ်ရီအစင်နုပြူခြင်းဟာကိုမြဲရလား။မြဲပါဘူး။ယုတ်ရီအစင်နုပြူခြင်းကအိုမင်းနောက်ဆုံးရှိကြည်။ယုတ်ရီဘလောက်နုပြူလှပပေမဲ့လို့ နောက်ဆုံးမှာအူမင်းခြင်းနဲ့အဆုံးတိုက်ရတာပဲမှန်ရပါပြီတကြီးဇီဝင်ထင်လင်းသက်ရှင်ခြင်းကသေမင်းနောက်ဆုံးရှိကြည်ဤအသက်ရှင်နေတာကိုမြဲရလားမမြဲဘူးကျမ်းမာတာကိုမြဲရလားမြဲပါဘူးကျမ်းမာတာဟာလည်းယောဂါရာခြင်းမှာဆုံးတာပါပဲ ဒါကြောင့်မမြဲတာကိုနားလည်ပါအတိတ်တန်တရာမကံဆုံးကြတဲ့လူတွေဟာဒီဘဝမှာကြုံကြသည်အတိတ်ရေစက်ကုသိုလ်ကောင်းမှုကံကဆုံခွင့်ပေးလိုက်တော့မဆုံဘူးလားကံကုံတော့ခွဲရတယ်ဒါဖြင့်တွေးဆုံခြင်းတွေကိုမြဲရဲ့လား မမြဲတာကိုနားလည်ပါမိငါဤတပည့်အလုံးစုံသောပြည့်ရေဟိချစ်တဲ့သူတွေနဲ့မနာပိဟိငါမျက်နှာရတဲ့သူတွေနဲ့နာနာဘဝဝနိုင်ငံရေးစီးပွားရေးပညာရေးစတဲ့ရေးအမျိုးမျိုးကြောင့်ရှင်ခွဲခွဲရခြင်းဒီ၎င်း ဝိနာဘောဝငါကအရင်ဖြစ်စီသူကအရင်ဖြစ်စီတေခွဲခွဲရခြင်းဒီ၎င်းဘဝိတ္တတိတဏိနေတွင်မလွဲမသွေဧကံမုတ်ချဖြစ်ကိုဖြစ်ရပေလိမ့်မည်ဣတိဧကသောအဋ္ဌိယဝမိမ္မာပဲဖြစ်စီပုရိသေနဝါရောက်ကြပဲဖြစ်စီကဟာထေနဝအိယတိထောင်လူပေါင်းမှနေကြတဲ့လူသားတွေပဲဖြစ်စီ ပဝဇိတေနဝေယမထောင်ယဟံပေါမန္တေကြတဲ့ယဟန်တော်တွေပဲဖြစ်စေအဘိနာအမျက်မပြပဲဇဝေကေတပံကောင်းစွာမသွေဆင်ခြင်းနှလုံးသွင်းပြီးတော့နေသင့်ပါတယ်လို့တထာနလူရောဆရာဘုရားရှင်ကိုရောမြတ်သည်ဩဝတိကရုဏာရှိစုဆုံးမတော်မူခဲ့ပါပေတည်း တွေးဆုံးခြင်းဟာမမြဲပါမြဲရလားမမြဲပါဘူးတွေးဆုံးခြင်းဟာခွဲခွာခြင်းမှာအဆုံးတက်ရတာဓမ္မတာပဲပါရလားပြည်တကြီးကိုချစ်တဲ့သားတွေသမီးတွေနဲ့ကိုခွဲချိန်တိုင်ရင်ခွဲရတာပဲရှင်ခွဲလဲခွဲရတာတီခွဲလဲခွဲရတာပဲတဲ့ ဗေဒာပင်ကလေးတွေဟာမြစ်ပြင်မှာလှိုင်းနေပုတ်လို့ဆုံကြသည်လှိုင်းပုတ်လို့ပဲခွဲရသည်ပါရလားတတ္တဝရီဟာကံကတွေ့ဆုံခွင့်ပေးလို့ကြုံကြသည်ကံကုံတော့ခွဲရသည်ဒါပဲလှိုင်းပုတ်လို့ပဲဗေဒာပင်လေးတွေဟာမြစ်ပြင်မှာမဆုံဘူးလားအဲ့ဒီလှိုင်းပုတ်လို့ပဲပါဖြစ် ကံကတွေ့ခွင့်ပေးလိုက်လို့ဒီဘဝမှာမိဘနဲ့တာသမီကြီးကိုမောင်နှမဆွေမျိုးအပေါင်းအသင်းတငယ်ချင်းဆိုပြီးဆုံကြကြုံကြတာကံကတွေ့ဆုံခွင့်ပေးလိုက်တာအဲ့ဒီကံကပဲကုံလို့ခွဲခိုင်းတော့ခွဲရတာပဲတွေ့ဆုံခြင်းဟာမမြဲပါမမြဲတာကိုနားလည်ပါ အဲ့ဒါနားလည်ရင်စိတ်သောကရောက်ရတာတိတ်သက်တာ
ไปใส่หมู่ดิมะเมยวาจีขันธาจีโกก็เปตัจจิโรมะเมยมาโรจีขันธามีปิยะฉิลาเดสีเซ็งองค์สายาดุอานาโกเมยยะลาเมยครับจีขันธาอมีปุบปิอัถุสีบุเกเรโกตุกันจ่องจုံจะสงจะเดฉิเตตุรินเนนิยะรากโกเมยยะลาเมยครับบามา มันเมียบุมันเมียรากูน้าเลยวะน้าไม่เลยยังบาผิดตะเลยสรอกกะมีดิลองเดนิสสะติญญาสรอกเมียเดลูกเถิดตามันอัพเพียนอะลูดิอะเตยะณะลงมะต้วยยังเตตาจีตะมีดิดีมีดีเพรดิเนเนียราอะเมียเนียมาลูกเวเทนดิดา เมียเรเทียนจะดีดูเมียสวากะดีใต้เทียนน่ะบ่ล่ะงาป่ายใส่ท่าได้ดีสีสิ่งองค์สาดียารุดีอานาเนี่ยเมียเรลูกเทียนเลยล่ะดีขันธาเยมะเมียบ่งผู้เปตัจจีรุอะยินเซ็งจินเจียมาติงคารกันสิ่งอุหะจ้องเลยเปียรุป้องกะปุ่มะผิดปวายะติเทวุมะกะติงคาระเตยารุดิ อนิจจวัฏฏะอ๋อมะเมยจะเลยกงซะตะกาดีหยุ่เนี่ยนั่นขันธากูอ่ะเมยยะล่ะเมยครับมะเมยบุมะเมยตากูน้ําไม่เลยတော့ฐานี้งาป่ายเนี่ยเว้ยเทินเนี่ยงาขันธาเว้ยเทินเนี่ยล่ะงาปิสีดิงาหาดิโลเว้ยเทินเนี่ยล่ะเปียเลสุติญญ์อปูเปิ้นมั้ยเลสุติญญ์ เลสุติญญ์เนี่ยဆိုတာမြဲတယ်လို့ထင်နေတာကိုပြောတာဟောဒီအမေဟောဒီအဖေနဲ့တသက်လုံးကနေရမယ်လို့မြဲတယ်ထင်ရင်မမြဲတယ်ပြလိုက်တဲ့အခါဝန်းနေရမယ်ဗျတကယ်တော့မြဲရဲ့လားမြဲပါဘူးတွေးဆုံးခြင်းဟာမမြဲပါမမြဲတာကိုနားလဲပါကြိုးတင်စင်ခြင်းထားရင်စိတ်ပါတောကမီလောင်ရိုက်ခံရတက်တာလေ အဲ့လိုမဟုတ်ရတော့ဖြင့်တချို့ဆိုမေ့မျောသွားတဲ့အချိန်နှလုံးအိမ်မှာတောကအပူမီးတွေလောင်ရတယ်မြဲတယ်ထင်လို့ဘာထင်လို့လဲငါပိုင်ဆိုင်တဲ့ငါရဲ့စီးစိမ်ဥစ္စာရာဓုအာနာရီငါကမြဲတယ်လို့ထင်နေရင်အဲ့ဒါတွေကတနေ့နေမှာမြဲကြောင်းပြမလားမမြဲကြောင်းပြမလား ก็เมียได้ทีนี้เลสุกก็ตีนๆนี้สุบทาเลยอุปาทานเล็กขอเลยบาเลตุเลสุตีนเย็นไอ้ตุตบาวะอำมันก็ไม่เมียတော့ฉิ่งตันเนี่ยคามันเมียจองเลยปะไล่ย่อสีเสิงองค์สาไม่เมียดาจုံยะได้คาสีเสิงองค์สาจองปูบันยาดี ยารูอานาก็ไม่เหมียจองเป็ดไล่แต่คําเหมียได้ทินพี่รออุปาทานเล็กสุติตีนจะได้ดูฤทธิ์เล็กสุติตีนเย็นอปูเปิ้นเมเอ้อล่ะน่าเลยท่าอปูไม่เปิ้นเนี่ยบาลิช่อช่อได้เปียตวะขันธาตาวนขันธาวนทั้งแต่ขาป่าတော့ ပေတကြီးလူရယ်လို့ဖြစ်လာပါတော့စာရေးဆိုတာအရှင်ပြေအောင်တော့မကြိုးစားရဘူးလားကြိုးစားတာပေါ်စာရေးတောက်ရေးမှာအရှင်ပြေလည်းပူပန်ရတယ်လေလူရယ်လို့ဖြစ်လာပါတော့ပေတကြီးလူတော့သွားနေတာတင့်တော်တဲ့အဝတ်ကလေးတော့ချင်းအောင်မှာပေါ့အမိုးကရှိတဲ့နေစရာအိမ်လေးတော့ရှိရမှာပေါ့အဲ့ဒါတွေက ฟันดาเมนทัลนีดชีกันจะเลยเบสิกนีดไม่ရှိไม่ผิดกูชีกันจะจะหลูได้หาดิผิดไปอ่ะอะขันธาวงชั้นนี่ล่ะเปตัจจีบาวงชั้นนี่ล่ะโตขันธาวงไม่ผิดลูกชั้นเนี่ยได้สรว่าน้าเลยทาเอ้อดากูขันธาวงชั้นเลยลูกไม่เมียนเปตัจจีหลูอัตตาแท้ปูไปมา โลภะก็ค้านเย็นค้านตะหลอกเมเมทิ้นไปโหลชาเดยะละเดอะอย่าดิโหงะหาลุตึ่งไปปิโรอุปาทานเล็ดสุติปิ้นจะเดเปียบาโกน้ำมะเลลุ
ละสุติยดีขันธ์ยะละระหาโกก็ปฏิตัจิโรยะอ่องผันติปิโรมาสุตองอยู่ไล่ตาบ่ฮู้กูอจ้องสิโตอโจกูยะดาอจ้องเตยาก็ดีขันธ์กูป่ายนาดีขันธ์งาป่ายนาห่อยะล่ะยุคเตยาแลงาบ่ป่ายหูนันเตยาแลจ้องเตยา ri ก็ป่ายนาดีขันธ์กูจี้ฮอดีโลมัดมัด ကံရစိတ်ရဥတုရအာဟာရရဘယ်နှမျိုးလဲကံဆိုတာတော့အတိတ်ကံပေါ့အတိတ်ကုသိုလ်ကံကြောင့်ခင်ဗျားတို့ကြွတူခုလူဘဝရထားကြအတိတ်ကုသိုလ်ကံကအသက်ရှင်ကြောင့်ကောင်းမှုကံတွေမြားခဲ့ရင်အသက်ရှင်တဲ့အကျိုးကိုရမယ်အတိတ်ကုသိုလ်ကံကအသက်ရှင်ကြောင့်ကောင်းမှုတွေနေခဲ့ရင်အသက်တူကြောင့်မကောင်းမှုတွေမြားခဲ့ရင်အသက်တူတဲ့ဘဝကိုကြုံရမယ်အကြောင်းရှိတယ်လို့အကျိုးဖြစ်တာအကြောင်းချုပ်ရင်အကျိုးလ
Dwe song jin le mamye va, bai san jin le mamye va, yon nan khanda mamye va. Adi adika gan jang pshye le yopi ala, dima gan maza yopi pshye, adi pshye. Gan jang pshye yop, ba jang pshye taro. Da jang di adiku do gan le jang, sat le bi yopi adi pshye po nera da shi huya. Kudu kan li senyare Pa senyaru Buhili kaumbu lote sura era be Atika kudu kan yon lupuwa yadare nima Mambi malayone kudu li chak sen piura Buhili kudu sura era be Kan sena khole Teta ji ba sena Ero kutu kanye tetan shirapo Ero kanjong pshete yukiyale salati pshepo shintan bi atashya Pero sikdaza yosa sikjong le yukiyya pshete la Sikpu no yin yukuri pshemawe Ludiyao miyana ji lai sikpu yin du miyana yale Appu miyana ji Maela แต่ช่วงจีนนี่เมียนาเมียนาตะคู่ตัวบีปูเนี่ยอับปูเมียนาเลยใส่กูมาตีลูปากูมาตีลูใส่กันเลยจีนนี่เมียนาเลยใส่กันเลยเอเนี่ยเมียนาเลยใส่กันเลยตีนี่เนี่ยเมียนาเลยใส่จังพิจเตยโยใส่จังเลยยกเดียวไอ้ใส่ยาเชื่อในใจมา ผิดบ่เลยที่ยกเดียวจีไปกันเลยเลยไม่ตัวอ่อนชอบปั้นปีธาระหากันเย่เสียไปรู้อุดุเปลี่ยนปากอุดุเลยเสียอ่ะจวงก็อุดุอปูเอเอเลยเสียถ้าจังแต่ชู้อุปมาโอ้เนปูสักการะบ่าเป็นเป็นปั้นมาเนี่ยลุลวารีนักโกรธว่าตุมาโรชันจะตาดานเนี่ยมีบ่าหน้าป้าย ไอ้ยี่อาวตารเอามาเนี่ยเส้นตรงกันมีบาริชันอะไรสุดหรอเจมวยมีมาลองเล่มวยมีมาลองปอเอ๊ะที่ว่าเอาสายโยบาลาลุพิพิเอ็งเอาจ้าตัวลุพิพิบอกว่ากูโยกันยาพิสูจน์จงนั่นลุโยกันนิปูเรมาลุลุระกันนักโกรธว่าผิวนี่เรตตาลีอาบพิเศษอุดุสายโยอุดุอัตยยกเดียเลยพิเศษ ไอ้ดูอัตติอัตติเพี้ยนเลยละไอ้ดูสาเรตเต้าเต้สาเต้าดีจังเลยเว้ยนี่ได้นี่ได้ยกดีอัตติอัตติมาเพี้ยผู้ละอาหารจะยกที่ยกที่ไปกันเนี่ยเลมตัวเอาทับปั้นไปทาระไอ้ดีจังเดียลีบาเป็นอะไรรู้กันเย่เสียอุดุเย่อาหารเย่ Lubuwa ma, ya gere lubuwa ma, atek ko,
ရုပ်ဖြစ်ကြောင်းတရားတွေနားလည်ပြီးတော့မှဟိုဆင်ခြင်နေတတ်ရတာပေါ့ကံတရားကိုလည်းခုနလိုမွေးနေမှာကုသိုလ်ပြုပြီးဆင်ပေးရတယ်စိတ်ဓာတ်ကလေးကိုလည်းအပူတော့ကဒီမလောင်အောင်တရားလေးနဲ့အလုံးသွင်းပြီးထိမ့်တတ်တယ်စိတ်ပူနေပြီဆိုရင်ဘာတွေတွေးနေတယ်လို့စိတ်ကိုပြန်ကြည့်ရတယ်ပူစရာတွေးတော့မပူဘူးလားပူစရာမတွေးဘဲနဲ့စိတ်ကလေးကိုအေးနေအောင်ပိတ်ဆို့ပန်း ပူဇာတွေ့တော့မပူဘူးလားပူဇာမတွေ့ဘဲနဲ့စိတ်ကလေးကိုအေးနေအောင်ပိတ်ဆို့ပန်းအလုံးလုံးနေဒီအလုပ်ထဲမှာစိတ်ကလေးငြိမ့်နေအောင်ထိမှုလေးတွေတိပြီးတော့ဦးဇင်းလက်ဆွဲတစ်ခုရှိတယ်ယူမလားယူပါဗျာစိတ်အေးချောင်တရားလေးရှိတယ်ဘဝဆိုတာတော့ပူဇာတွေကတွေ့မှာပဲဘဝဆိုတာဒုက္ခလေဒုက္ခဖြစ်တဲ့ဘဝကိုရထားမှာတော့ဒုက္ခဟာရှောင်လို့လွတ်မလား တောကပေါ်တယ်လောကရောမမောဟတွေထူပြောနေရင်တော့ဘဝအမောတွေရင်ဆိုင်ရမည်မှန်လားတရားလေးတစ်ခုတော့လက်ကင်ထားမှယူမလားပါပါဗျာပါဇက်သေးရင်ပါသွားလို့မရဘူးလိုက်ဆိုထီတိတတိအမျက်ရှိနှလုံးစိတ်ဝမ်း ငြိမ်းချမ်းဤထီတိတတိအမျက်ရှိနှလုံးစိတ်ဝမ်းငြိမ်းချမ်းဤရမလားသုံးကောက်ဆို တိတိတတိအမျက်ရှိအောင်ကြိုးစားရှုမှတ်တာကအကြောင်းတရားနှလုံးစိတ်ဝမ်းငြိမ်းချမ်းတာကကြိုးတရားအကြောင်းကောင်းရင်အကြောင်းကောင်းတာပဲကိုယ်စိတ်ကလေးမပူပန်အောင်စိတ်ဓာတ်ရုပ်တရားလည်းကိုယ်မျက်နှာကြီးပူလောင်လဲမျက်နှာကြီးဖြစ်မနေအောင်ဆိုရင်အဲ့ဒါနဲ့နေရစိတ်ပူစရာတွေဘဝမှာတွေ့လာပြီးကြုံလာပြီးဆိုရင်စိတ်ကအဲ့ပူစရာကြီးပြတ္တနာကြီးဆင်းမပြေတာကြီးကိုမေ့ကိုမေ့နိုင် ဖြစ်တယ်စိတ်ရဲ့သဘောကလေရှင်ပြေတာဆိုမေ့ထားလို့ရသေးတယ်အစင်မပြေတဲ့ကိစ္စများဆိုမေ့လို့မရဘူးတွေးနေတာပဲတွားလဲဒီအတွေးစားလဲဒီအတွေးတွေးတဲ့အတွေးရအေးစရာလားပူစရာလားဆိုတော့ပူစရာတွေးလို့စိတ်ပူသည်မတွေးရင်မပူဘူးချိမှုပါဝင်လေထွက်လေလိုပဲ ဝင်လေထွက်လေအမြဲတမ်းမသေးမချင်းရှိနေတယ်လို့ပဲထိမှုကလည်းဘေးတည်းရထိုင်နေတော့ဘာမရှိဘူးလားနန်းသွားတော့လေအလုတ်လုတ်တော့လေတုံးလုံးလှဲလေလျောင်းထိုင်ရသွားဣရိယာပုတ်၄ပါးလုံးမှာထိမှုကတော့မရှိဘူးလားသိမှုမရှိတာခက်သည်တိမှုကမပါဘူး မပါတော့လမ်းသွားနေတဲ့ခါမှာထိမှုရှိပါရဲ့နဲ့တိမှုမလိုက်တာဘာကြောင့်တုံးဆိုလမ်းသွားရင်လည်းတွေ့နေတယ်စိတ်ကလမ်းသွားရင်လည်းဘာလုပ်နေတွေ့နေတယ်တွေ့တာဟာပူစရာဆိုရင်အဲ့ဒီစိတ်ပါဖြစ်မယ်စိတ်တွေပူလောင်ရင်ရုပ်တွေလည်းပူလောင်မှာပဲစိတ်အေးအောင်နေတတ်ဖို့ဘဝမှာအရေးအကြီးဆုံးပဲဒီထက်အရေးကြီးတာဘာမှမရှိ အဲ့ဒါမသိရင်ပိုက်ဆံရှိတဲ့စိတ်အေးအောင်နေလို့ရတို့မြင့်လေတော့ကကင်းအောင်နေလို့မမြဲတာကိုနားလဲပါနားလဲဖို့ဆိုရင်အဲ့ဒါလိုတယ်ဗျရှုပ်ထွေးနေတဲ့စိတ်ဟာ understanding power မရှိဘူးပိဿကြီးတို့အတွေးတွေနဲ့ရှုပ်ထွေးနေတဲ့စိတ်ဟာနားလဲမှုပါဝါမရှိဘူးစိတ်ရဲ့ understanding power မြင့်တင်ဖို့ဆိုလို့ရှိရင်အတွေးတွေလျှော့ရမယ်။ဘာတွေလျှော့အတွေးတွေညော့သွားရင်စိတ်ကပေါ့သွားတယ်။ဒါဖြင့်စိတ်လေးနေတာဘာတွေကြောင့်?
เลยเด้งาสิทธิ์ติเลยเด้ดิสิทธิ์ติညက်เด้ปูเด้ညี้เลยจ้ะสิทธิ์ป่อจองสิทธิ์เอจองสิทธิ์จีจองเตียไปเหมือนสอตะเกมอยู่ปูอืมเออแล้วตุ่ยลุ่จีป่อกูถ่ายนี่တော့ถี่นี่ล่ะสิบูล่ะถ่ายเนาะถี่นี่ล่ะดิสิเด้มะนี่ตรงอ่ะถี่ล่ะกูถี่เนี่ยมะนับเปลี่ยนจ้ามาถี่มาล่ะกูถี่เนี่ย ที่บุญนอกกะตีหมู่แลไอ้ที่ดาลีโกสึกเคลียร์แล่นบิตีหลุไม่เอาล่ะไม่เอาครับที่ดาลีโกตีเนี่ยสึกเคลียร์ปิสุบปันมาไม่หนีอูล่ะไม่เอาครับที่ดาลีโกตีเนี่ยสึกเคลียร์ปิสุบปันมาไม่หนีอูล่ะอนาคตปี้ดาลีเน้ไม่ตัวอูล่ะเน้ตัวเลยปิสุบปันมาหนีได้สึกหาเอวาดีปิสุบปันมาหนีได้สึกหา เอวาดีสึกคลีเอจียนเป็นมาเนียแมอติมมามณีเนอติกะปูเสียรีโกตวยเนียนเอรี่สึกหาอติมมาเนียราบะอนาคตโกตวยปิรอเปลี่ยนเล่นปูบันโตกะรีย่องเนียนเอรี่สึกหาอนาคตมาไม่เหรอปิสุบปันฐิปุเลรีโกยะตะหลอก โจซาอัธุชุบมาตริยาไรยะไดสิทธิ์ตวยริเปลี่ยนเปลี่ยนจิสิกะอะคูบาริตวยตะเลบะดูอะจองตวยตะเลเบอะจองยาเบกิสสะเบอายุงะดีสิกโกโจเนตุกตะละลายอกปีลั่นโมยิปัดหนองพั่วท้าตะเลเอรี่อะตวยริกะก็เมียเยละดีโลตวยรอเบลโลขันซาเจ็บผิดตะเลโหโลตวยรอเบลโลขันซาเจ็บผิดตะเล we have to be mindful of our mind and thoughts ใส่เนี่ยอตวยกูตีเลยบาบาเนี่ยบากูตีบวชมาปัตตนาแค่ๆสรว่าก็หลุดใต้ช่องลุไม่หลุดกูไอ้อะไรกูยินใส่เนี่ยคําตะยาตีเลยดูตะยาชื่อเลยดูอ่ะอีๆเลยยินใส่ตัวตะยาไม่ตีเลยดูตะยาไม่ชื่อเลยดูบรามีลู้ตัวน่ะเว้ยอปูญัตนาตู้เมียน่ะจี้ลายกูบาเพิ่น ปูเน่ตู้สึกก็บ่ผิดโลสึกปูยินยุบดิปูดาเว้ยสึกเอยินยุบแลเอเด้สึกใหญ่ยินยุบแลใหญ่แม้เด้ถ้ากูหลู่ใต้หลู่ใต้หน้าแลตบอปอกพั่วอ่ะทีนี้อายุจีซုံးแม้เอ้อน่ะแลเอามะลุจะโลเว้ยไอ้ใต้ไอ้ใต้สู่ปั่วแลล่ะเนี่ยใต้มาปะเตียมูฤเมียนี่ล่ะ ပါကိုနားမလဲလို့စိတ်ကိုနားမလဲလို့စိတ်ကိုသိရင်ဒီစိတ်အတွေးတွေဟာလဲမြဲတာတွေ့မှာလားမမြဲတာတွေ့ပါအတွေးလေးတစ်ခုကဖြစ်ပြီဖြစ်ပေါ်ပြီပြောင်းစိတ်ချမ်းသာမှုလေးကလည်းဖြစ်ပြီဖြစ်တာပေါ်ပြီဝမ်းနေတဲ့အတွေးလေးကလည်းတွေးပြီးတော့သိလိုက်ရင်ဖြစ်ပြီမမြဲတာကို နာလဲပါနာလဲဖို့ရညံပညာလိုသည်နာလဲဖို့ပါလိုတယ်ညံရှင်ဖို့ဟာတတိဝင်ဖို့လိုပါသည်တတိရှိမှပါရှင်တယ်ထီတိတတိအမျက်ရှိနှလုံးစိတ်ဝမ်းငြိမ်းချမ်းဤဘဝမှာပူဇော်တော့ကတွေ့လေအဲ့ဒီလူက อาโกลีชื่อตัวบิตุมาเล็กไก่เตียลีชื่อตัวบิยัตตนาเกษะผิดตากะสิมชั้นเยียเสียจုံว่าตากะเบ็ดตัจิเฉิงบ้ายเลบาตัตตนาผิดตากะอาจารย์นี้หมอบุขณะนี้ขึ้นไล่ตาดาใบแม้สึกกะเอ้อตาเปลี่ยนตวยนี่ตากะตะแยกเนี่ยแหละไม่ปีบุ่ณแยกเนี่ยแหละไม่ปีบุ่ตั้วได้เฉิงเนี่ยดาไม่ทาโลไม่เอาทมิ้นซ้าเฉิงเนี่ยไม่ทาโล ไม่อยากอูญะไอ้เฉิงลัวรอไอ้ห่าเรยาวเลยสึกก็ไม่ไอ้ผู้บ่ลงนี่โตไอ้ห่าเรแลตวยนี่เด้ตวยราหาเอเสียสุดต่อดีเด้ตวยราก็ปูเสียอีสุไอ้ไม่เปียวกันตะช่องลงบ่ผิดสึกปูยินยุบดีแลปูราเวไอ้อปูเถนนั้นตั้วไก่ตู้นึกก็ถั่วละได้สกาเรียแล เอเรสกาฤาปูเรสกาฤาดูฤาเลยฐานิตริปฏันเตียโกจิ่นต้องปิ๊ดโกปัตตะโกสิทธิ์เอจังอ๋องณีฑัตยินโกปะวงญินญีโกเอจังหมู่ฐานะฤปิ๊บปิ๊ดาผิดตวาเด
Lure tu niya wo sik sien yon lukte sura ku si mi chan da lu. Ko tiyan li ne ku. Sik te ma e jan on. Ti sao pi li nai ne duwa. Tu ko tu sik chan da o ni da ma ra. Tu niya tu sik sien yon lukse a lu di la. Thari tha ji ba. Tu niya wo sik sien yon lu mi pyo mi tuare chai ma. Ti di cha cha thari tha ji ba. Ko sik ka bhaapshe ne. Sien yon ne bhi. Kau sik sienye lu, tu miang lu sienye on lu jata. Dajang lu tu ujian, mimi sikli mimi di lu dari pecah tiari, jentong bi chantang on tatak po melobu la. Erari nilam pebo uzenu aku, yaita di tau ni rapah. Aku saw uliri, toro liro, bini babi, temayu niyaro, dongbanya oma ba. Temayu wa, tayin na tong jo lo ko ba. Aku, tayin ngase tu u paka, Nak pola kira, bu kecian pinde kahiznya. Nau mamiusia payahkan daya kah pot tapi, itu pati kemu degale pot tapi, aku tamini wechapi, raji, uzenu kamatengemnya kompak minai melalu juza atau lebare, raji pito ayeng keliri le ngengere jangdu jangna buat kira. How to practice to understand our minds? Mimi seiko tibu ya pelu cemale. Piyadi seiko tinye nale si naime nilan di pelu pigedle. Erari beda jiru ngenge grega tibu lure. Tajam kaliri si i onduru nita pisuin. Kamiaru lujiri wu nabu nazamatai towa. Kuturu nabu naza tak piro mibari le sipu ni araha. Sipu mati lu be. Maya beda ji. Sipu di lu cincin li tuku lakain thalain. Palau pu siya tuitwe ay luwa tumyang lu bujom siu. Budu siya mu mabu we mani naya pu lai te. Tapi pu siya wa sika tuwe ni sipu pianci de lecin lu te dua ho pu ni vi. Sipu ni vi. Sipu pianci le to sika bapsi ni. Oh, bagi lo buah lezat di caci le do buzia ritu ini rau. Lumia zaha, they can stop their thoughts. Tuiri u ya lo, maya ne om pilih. Aido, di jenzen le sita de dua, sete tisu lai, tuiri tisu lai, era le kuza windi lai. Dan dua le mian mian dua rau. Temesa le kerja gaya ini sarau. Aido. Timu nauka, timu liri, lainnya, wiria lusai. Tadi kan, semua pinilah itu sega. Macam aku besok bama pihon nila. Besok bama nila sega, meiula. Teko tuiye meiwa. Teka le meiu dia yang mian aku. Main apa dia ji? Anaga ko pie piro tui nih macam dawa. Besok bama nila sega, macam dawa di. Ara beda ji tu mian low pelu ya malah. Dajang sejang pete yute cilen zebu suin sekali bapian. Cilen ya. Sejang pete yute ebu suin sekali. Ini ya ma. Beda yuk mian naji menyepu suin sekali. Menyepu cile ma. Seko ciong tu mian cha pelu ya malah. Maya babu. Ara naleja. Era nale yang dua wama, tadanane condong lupa condong tergelu ama balas hati nali me. Wibatana, mamierago nalewa, erago nalera wibatana, bawale. Ayo sejang cete yoga, sekeliu iang tarai buat si mati jari. Sepu yang di yoga ni le, pule nalungari le. Pure, kena-kena pulang ni deh, milang kan ni deh, nalu na hajuan mampu. Ada dua malah, si malah. Tapi, ero, sejam pete, yudi cium, sekali cium, antara niri, tenyuwa najawa licema. Hobi lah. Udu ne patelu le, mimi kandaga, ire udu mampya dadala, pure udu mampya dadala, kogu senjia rabe. Udenu. Solusi, lewai sadi ceto, maguita membu saku soro pudeli. Hengere apa udang kangero, udang ukana isi de. Tapi ira ira tu kana imasir. Erodikana ha,
เอเน่ไม่เตะได้ขันเอาเอเร่เนี่ยจาๆช้าเห็นดูอัตตโตมล่ะชิมล่ะญญอัตตบาซอกอุษาบาซอกตาเปล่าดาอุตุเลวเลยเปลี่ยนไปแล้วณีไหนอ่ะอาหารจังผิดแต่ยุคติชินตันไปแล้วณีผู้สวยอาหารแลโกเนี่ยเตะตาไม่เตะตาญญเนี่ยยื้อเฉยซ้าตอกตับผู่ไม่รู้ล่ะ ဒီခန္ဓာကြီးဘိုင်းကနေလဲမသွားတာအဲ့ဒီအကြောင်းလေးပါထောက်ပံ့ထားလို့တဲ့နေကြီးလိုက်ပါလားစာမစားပဲနည်းနည်းတော့မလဲနိုင်ဘူးလားဘိုင်းကနေလဲသွားပါဒါဖြင့်ဒီခန္ဓာကြီးတောင်းတင်းနေတာငါဆိုတဲ့အတ္တကြောင့်လားဒီအကြောင်းတရားတွေကြောင့်လားကံရဲ့စိတ်ရဲ့ဥရုရဲ့အာဟာရရဲ့အကြောင်းတရားကြောင့်ဖြစ်ပေါ်နေတဲ့ရုပ်ခန္ဓာဟာအကြောင်းတရားချုပ်ရင် ชุบมาเว้ชุบมาเว้หอบล่ะพี่ตาจีตั้งไหนตะหลอกตัวกุตุเตียรี่โตบ้าอ๋องจูซาบ่วิปัตตนาอ้าทุบผู้ยาดีขันธ์จ้ํามาอีก้องอ๋องอ่ะတော့ไอ้เลမျိုးကိုပြုတ်ပြင်နေရတာกันแลเส้นมามวยနေมาပါเส้นตึกตะโกแลเอเจนอ๋องตริปทานเตียเนี่ยပြုတ်ပြင်နေထိုင်တတ်ရင်အသက်မရှိနိုင်ဘူးလား อุตุและญาณเนี่ยยื้อเฉ็บไปแล้วขันธาเนี่ยตึ้นต่อญาตตาอ่องท้าได้ยินดีขันธาชีๆจาๆนี่มาป้อบลาอุทาทาနောက်ซုံးတော့มวยลาปี้ยินผิดลาปี้ยินติงคารกันใส่อุหาจ้องเลยเปียรู้ปองกะปุ่มมาผิดปวายาติเตโบมกะยุคนันธรรมติงคาระเตียรู้ดิ อนิสสวตโอมะเมจะลีกงสะตะกาอุปปาทวะยะตะมิโนผิดเลยเปตงฉุซงยะจินตะโบชิจะลีกงสะตะกาอุปปิสิตวะจองญิญุตเตขะมาผิดปอลาปิ่ยนิโรสันติจองเตยะลีกงซงตวะเรขะฉุบเปี่ยวเปสงเปสีซงชงโยตะโบชิจะลีกงอิ เดตันโตยุคนั้นณเต็มเพชรเพชรดูอิอุปตมโฉยญิญญะติเตนิพพานญิญญะจิติกาโตขอฉันตารกะรุเถฉันตาสงจีสินเสอมันเมผิดปาเปรอตะทีไอ้ดอดียุคตยาจีมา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 ยัดนี่เตราหาเปตัจจี งาแยกฉินลูกตะเกยัดนี่ดาหุ่ยล่ะจองเตียรี่สิลูกโจเตียผิดนี่ดาเปียดาเพียงดียุคโกงาป่ายมาป่ายมาป่ายมาวุเปตัจจีอติกุโตกันกะมิเตร่อสุเตเลยอะดาวะต่อไปมิลูกบัวแต่งาเสเวนี่ซะตะสิกขัดไล่ปีดามวยลากระเดะเปตัจจีมรณะตะสิกกะขัดไล่ปีดามะเมราโก นาเลวานาเลโพยาติญญ์โลเลบาโลเลอติญญ์ရှင်โพยาตริชีโพโลบาติตริชีเยญญ์ရှင်เลตริชีเยญญ์ရှင်เอ้อล่ะโกนาเลเดนาเลยเลสุขคลีดิช่อโลยะเดงาอมีงาอภีโซเดอสเวรีย่อเมงาตางาตมีงาปิสิงายารุงาอานาโซเดอสเวรี ย่อมแลสุติญญ์เนาะอปูเปลี่ยนมาเวบดุผิดๆเตยะก็เตยะเวมายาละเปตัจจีไอ้ดออ๋อดีขันธ์นี้อ่ะตะเกร้องาป่ายนาเวมาหุโลเลยยุคเตยะแลงาไม่ป่ายบุคุณน่ะอาจารย์เตยะนี่อ่ะป่ายนากันก็ဖြတ်ไล่ตาเนี่ยตั้วไปတော့คွဲတော့ဟုတ်ပြီล่ะเปตัจจีစိတ်ตัดတွေจ่ตั้วတာเนี่ยยุคก็เลยปုံจ่ตั้วနိုင်တယ် อุตุเปลี่ยนน่ะเนี่ยเปตัจจีรู้ตีနိုင်တယ်อุตุษะยุคดียุคอุตุอ่ะป่ายท่าดาโหง่าหาลุ่นนี่တော့เลสุเตียนดีขันธ์ตะเกร้อกูป่ายเหรอป่ายบ่อูเอ้หล่นตั้วได้คาตัจจีรู้เลยจับไปเตยละตาเวอปูหล่นล้นเห็นแล้วเปตัจจีไม่คันနိုင်มุยุคก็เอ้อกูตะเกร้อป่ายเหรอมะเมรากู นาเลวานาเลยินสิทธิ์ปุราตตะมเวเปีย
ไอ้จองเตียนเลบ้าป่ายน่ะว่ะคู่แจ่เจ๋นอาสามาจิวะล่ะตีโดชีได้ตูดิอุ้งโนขอกซวยซายตีบ่าดาบ่แน่อูเวอาหารก็ป่ายน่ะงาตะเกะบ่ป่ายกูสึกก็ป่ายล่ะป่ายกูไปตัดจิโรงาเมียนเลยโซงาเมียนเลยโซงาบ่เฉินเลยดาวะเมียเลยโลเฉินจะดีเลซุ้งเต็นโลบ่าเปลี่ยนดี ตาโกตบอกปอกจ้ะอุบ่มีนสิทธิ์คลีตะคู่ผิดพอโหย่ะญัสสีอจีฐะก้าวบ่มะโลล่ะบ่มีนครับโหลเด้มีนเสียอายุงอชื่อบ่มะโลล่ะบ่มีนครับหอบปีญัสสีอจีฐะก้าวเนี่ยมีนเสียชื่อเด้แต่ไม่มีฤทธิ์เป็ดตัวจิบล่ะอลิ้นหยองชื่อบ่มะโลล่ะบ่มีนครับอ้อมีนเสียรอดชื่อเด้ญัสสีอจีฐะบ่ก้าวเมลงกั้นนี่มีมะล่ะ มีเสียชื่อเนี่ยไม่มีน่ะล่ะไม่ชื่อลูกไม่มีน่ะล่ะมีเสียก็ชื่อเลยญัสสีจีโยกก็ก็ไม่ช่วยย้วยนี่เลยกั่นจ้องไปได้ยกก็ยัดตัวญัสสีก้านน่ะเว้ยเฮาล่ะเปยตะจีเอ้อล่ะส่วนเมียได้ล่ะมีเสียชื่อเลยดีมาเมียญัสสีจีโยช่วยย้วยตัวเลยเอ้อมีนสิทธิ์คลีตะคู่ผิดพอโหย่ะญัสสีอจีแลก้องอ่ะเลยมีเสียแลชื่อแลอลิ้นหยองแล สิทธิ์ณลงต้วมหมู่แลเสียแล้วตรีไม่ปิ้วมิยเปยตาจีลั้นมาต้วยเลยตะเงินจิ้งโหบักก็ลั้นตัวลาเนี่ยบ่ดิบักก็นี่ตัวนี่แหละกูต้วยดิเนี่ยกูตัวนี่อายุไม่ปิ้วไม่มีหมองไม่มีบุกูอายุกูต้วยเนี่ยกูตัวนี่ล่ะกูต้วยเลยไม่มีน่ะล่ะเปยตาจีลาเนี่ยตาอีชื่อเนี่ยกูไม่มีน่ะณลงไม่ต้วมิโล ไอ้ดอกมีนสิทธิ์คลีตะคู่ผิดพอโหย่ะอาจารย์4မျိုးရှိอ่ะญัสสีจีโยเยมีนเสียอยู่ป่าอยู่เยอาโลกะอะหยองลิ้นเยมนติการะณလုံးต้วมหมู่เยถ้ามีมีนสิทธิ์หางาป่ายน่ะห่อยะล่ะอาจารย์เตียรีก็ป่ายจะดีญัสสีจีโยผ่องเปลี่ยนตัวเองเนี่ยมีนเสียชื่อมันไม่มีผู้ตู้ป่ายน่ะโหตู้ฉุญย้วนตัวเองไปได้จีโห อโจเลยฉุบตาอาจารย์ฉุบเองโจเลยมันเมยราโกดาใบแม้งาเมียนาลุฉินจาดีไก่งาโกได้เมียนไล่ตาบาเด้ตะแกกูเวซวยเลยล่ะเลซุ้งเตียนตะแกรอาจารย์ชื่อโหลบาดิဖြစ်น่ะอาจารย์ฉุบเอง ตะเบลงสงฆ์โตติงคาระยุคนันธรรมติงคาระเตยารุติอนิสสออผิดปิปัตตวาดะลุมะเมจะกုံซวะตะกาอิติอีเกโตยะถาจินคากาละมาปัตตติวิปัตตนาญญปัญญาภิกังซวะถินเตติเมนไลปะเวอิอัฏฐโทเกโตยุคเตนันเตยารุยะผิดปิปัตตวาลุมะติเมจินโกตะโบปอกนาเลลาเรคามา ทุกข์ผิดไล่เป็ดไล่ณีเสร็จในเรยุคนั้นทุกข์ทิศาเตยาปอไนนิพพานะติญญังะญีงวยลาติบากะญีงวยลาเดนิพพานะติญญีงวยลาเดเอตะเอตะเอติโลยุคนั้นณติ้นผิดชิ้นเป็ดชิ้นโกก้าวซอถิ่นๆจิ่มปันญะซอติเมนลาเดอะตั่วจองญีงวยลาจินติ วิทุฏฐิยากิเลสสังเจระนิพพานฉันตาอิเมโกยาจ้องยอกจ้องอจินกังลังกังจีผิดบาไปเรโลตถานัตโลรุเสยพยาရှင်ติกะเถติกรุณาเสยชูโหจารุมุเกบาเวตติอัตติยุคยานันตยาติมติเมนปงโกวิปัตตนาญานเน တကယ်တိမြင်လာရင်ပေတ္တကြီးတို့နိဗ္ဗိတ္တိညီးငွေလာလိမ့်မယ်ခင်ဗျားတို့တို့ယုတ်နံခန္ဓာပစ္စည်းဥစ္စာရာထူးအာနာတွေပေါ်ငါပိုင်တယ်လို့ဟုတ်ထင်ပြီးလက်ဆုပ်တင်းနေတာဟာဘာကိုနားမလည်လို့မမြဲတာကိုနားလည်ပါအဲ့ဒါကိုနားမလည်ရင်ဆွဲတွေထူလာလိမ့်မယ် ငါဟာလို့ပစ္စည်းကိုသိမ့်ပိုက်ထားရင်အဲ့ဒီပစ္စည်းလေးပျက်စီးသွားတာနဲ့ငါယင်လဲပူပြီဘာကိုမသိလို့ဘာကိုနားမလဲလို့
วิปัตตนาอามะทุเยเนาะเปตตาจิโรเยนาแลบ่อย่ามะผิดไหนบ่ตะเกดั้นเปียวอ่ะเนิสสะทุกข์นัตตะโซดาปริสัยเตโยเนี่ยเปตตาจิตะเกมะเมียนบุอะจองอขွင့်ตาดุงจุงใจโตมาวิปัตตนาอลุอาทุจายะมาเอริจามาสิกขะเลโหมะญีเนี่ยสิกโกตุ้ยบาบีลั้นตวายินแลตุ้ยนี่เด เสียยังยังเลยด้วยนี่ล่ะเลยไม่ดีไอ้เราปูญาณสุดุเนี่ยปูนี่ล่ะอะไรเว้ยดาโกน้ําเนี่ยเราบดุจองเปวาจองเนจองมาใส่ปูอ่ะชุบกว่าเนี่ยละญูฤทูไปปัตตนาฤาไม่ท้องหรอกไม่เหยราโกน้าเลยว่าน้าเลยยังปัตตนาฤาอารมณ์อีไหนดีวิปัตตนาหาปัตตนาเยอาชีเมฆโกရှင်းน่ะ เปตตาจิโรหลูฤโลกมาดีฤปัตตนาผิดฤอ่ะเอ็งเนี่ยอ่ะสะตะไนกันลงตะกะบาลงปัตตนาฤผิดฤอัตตะจองบ้าจองลงงางางะหาโซเรอสวยฤจองปัตตนามาดีมั่นละเปตตาจิตุเรยี้จิฤตุ้ยจิบาโซเรยี้ทาฤซาวเทบาปาบาฤอัตตะโซเรก้องเซน อารมณ์ของงาเนี่ยตูอ๋องลุขึ้นโลดุขะฤญาณฤอารมณ์ของงาหาผิดอ๋องลุขึ้นโลปฏิปักขะฤโตฤงาเนี่ยไม่ตูได้สู่มันตะเหมงางายันตูโลตบอท้าฤโลปัตตนาฤปวานฤตะโลกะลงมาผิดปอนฤปัตตนาฤเนี่ยตะคู่ดีซออาจารย์งาโซฤอัตตะบาเววิปัตตนาก็ไอ้อัตตะผูฉา งาโซดาเบมาชิโลเลตุยสิกขะลีตะคู่ผิดปอลาดิอติญญานะตรีเนศีเนสิกขะลีกะตีไล่ดิตีไล่ต่อตุยสิกขะลีเมยราตุยดะล่ะเปี่ยวตวาดาตุยดะล่ะวันตาเรสิกขะลีผิดปูล่ะทุกขังวาเวรณังเวรยะมานะทุกขังเวรณังเวรยะเมติปัสสนาติ วันตาเรขันธ์ซ้ําหมู่ฤทธิ์ผิดละเองเอรากูติติไล่ตัววันตาเรสิกขะลีก็เลยเมยราตุ้ยดล่ะเป็ดตัวดาไปตุ้ยดล่ะผิดปี้ยินพอลาปี้ยินมะเมยรากูน้าแลว่าวันตาราเนี่ยมะเมยวันเนราแลตัพพิติงคาระ อนิจจังตะเบลุงสงฆ์โตติงคาระยุคนันธรรมติงคาระเตยารุติอนิจจังมะเมจะลีกุนสะระกาอิติอีเกโตยราจิงคากะละมะปัตตติวิปัตตนัญญะปัญญาเพียงก้องสวาถินเถงโกไรติเมนลาบาวีอิอัฏฐะโทแกโตยุคนันนะตินยะผิชินผิชินโกก้องสวาถินเถงติเมนลาเรคามาทุกขิผิไลเจไลเนนิสสะณีเรยุคนันทุกขะติสสะเตยาปอไน นิเวนตติยินตันลาเรญญังงะญีงวยลาเมเอตะเอตอเอดีโลยุคนันทุกขะติสสะเตยปอมาญีงวยลาญินติวิทุฏฐิยาอะคุพุทธะบาทาวินติสูตองเนเรนิพพานัตตะเปสยอฮ้อตุโลสูตองเนเรนิพพานชันตาเตยอิเมกอยะยายาจองลังกองลัมมันจิผิดบาเวเรโล ตัฏฐานะลุรุสยาพยาญชันติอวสกรุณาเชชูฮอจารุมุเกบาเวตติมะเมรากูนาเลบานาเลโบญันโลติบาโลเรเอริญญังหาซาวดีเรยะมะยะไหนบุมะยะไหนบุ ตะแกอนิจจลักษณะကိုမြင်နိုင်တဲ့ဉာဏ်ဟာပေးတတ်ကြည်တည်ငြိမ်တဲ့စိတ်တမာတိရှိတဲ့စိတ်ပေါ်မှာတိဆောက်ထားတဲ့ဝိပဿနာဉာဏ်နဲ့မှာမြင်နိုင်တယ်တဲ့အဲဒါပေးတတ်ကြည်တကယ်နားလည်ဖို့ရပါအားထုတ်ရမှာဝိပဿနာအားထုတ်ရပါလူငယ်တွေစောစောစီစီဒါကိုတည်တည်ခြင်းတယ်ဦးဇင်းတို့တရားစခန်းမှာခက်ကြမ်းကြမ်းကြီးမလုပ်ပါဘူး ဟုတ်လို့ဇာနာယူဝကစားထိုင်တယ်နာယူဝကကိုစံငါးမိနစ်လောက်ကပြောပြီးပြီးတော့နာနာရင်းနှန်းနဲ့ထိုင်တာနော်ပြီးရင်ဇင်းညာလေးထရှောက်ဇင်းညာရှောက်တဲ့အခါမှာခြေလမ်းလေးတစ်ချက်ချတော့ထိမှုလေးမပေါ်ဘူးလားထီတိသတိ
นโลสัยวันยิงจันอิปัทมะมะญีเนี่ยสึกต้วยฤเนี่ยชุบฤเนี่ยสึกคลีโกเปสุปปามาญีเนาะตมารีโกถูรองอ่ะเอ้ดิอต้วยฤเตยปิเปสุปปามาสึกคลีญีตะลาบีโซยอเตยจองเลยเมี่ยวดอวนากะสีเลยมะเปลี่ยนรอบุโซยสึกก็ญีอะญีเนี่ยตมารีเนี่ยရှင်เนี่ยสึกมาต้วยปิผิดละเนี่ยญานปัญญาก็ อตุจิจิยุจิจิหนันจิจิท้วนผ่องจิเดคาตัพเพติงคาราอนิจจาผิดละปี้ยังมวยละปี้ยังมะเมราโกเอริจะมาตะเกณาแลมางงเงยวยเนี่ยนาแลตั้วยังเปยตัจิโลงงเงยวยเนี่ยอปูมะตัตตาหุล่ะอเมนมาโลปูยะดี อเมนมั่นยังอีบามีหุบไปล่ะแต่จากงงๆเจ้าสู่เจ้าหน้าฤทธิ์ด้วยเจ้าไปยะเดมาธรรมตื่นตันนี่เล็ดตุ่ยจะๆปู่ชะเป้ผู้สึกกู้ยีเหยจะได้ชื่อธรรมโยมนี้ไกลหลุดอัพไปแล้วจะบ่อ๋อเออโอ้เส้นสึกกูก็อะคูโหลุโลยาตะหลอลุบไปတော့คုံปัดมิไปဆိုရင်หลุดอัพไปพွဲတယ်เนี่ยไอ้แท้มามีฤทธิ์โพแม้จောက်ฤทธิ์โพแม้ปี้ยีละ ยีเลพั้นไล่ปีซ้อมไล่ไอ้หลูမျိုးอคามีอองတော့จูซานี่บาเดเอ้อล่ะมาอะเมียสุปองเตียอัธรุโลยามากูတော့เจียวพูได้ตูฤติได้ไตเมซ้นซาจองเสียคลีอ่ะโหณพွဲ3พွဲหลอกแทนไล่ปี้ตัวละกะลีฤดูเตียสกันธรรมตื่นนั้นลุบไปจินน่ะไอ้เนียเนเน่แค่ฤดูหลูงเหงฤด้วยปูอี้จีนี่บี လူငယ်တွေကိုစိုးစိုးစီးစီးမိဘတွေကလည်းညံအမျောအမြင်ကြီးကြီးနဲ့ဗုဒ္ဓတရားတော်တွေနဲ့နီးအောင်လမ်းမညွှန်နိုင်ရင်တန်ဃာတော်မြတ်ဆရာများကလည်းပဲဒီလူငယ်တွေရဲ့အရေးချင်းတွေကိုကောင်းမွန်နဲ့ပဲရောက်အောင်လမ်းတက်မပေးနိုင်ရင်ဘီယာဆိုင်တွေများလာပြီအယက်ဆိုင်တွေပေါ်လာပြီတတိတတိတပတ်တရားဆိုတာပဲ တစ်ဖက်တစ်ခွက်ဘလောက်တော့ဟာတစ်ဖက်တစ်ခွက်က900ရန်တပတ်ကဘလောက်ဆိုဒီဖုန်ကြီးတော်တော်စတ်စုတယ်လို့မနေနဲ့ဓမ္မဂတိကဆိုတော့စတ်စုရတာပဲဩခင်ဗျားတို့တတိပေးဖို့လူငယ်တွေကအမြင်မှန်ရှိစေခြင်းသည်မေတ္တာစုတွေရက်ွက်တွေမန္တလေးမြို့ကြီးတွေမြမပြည်ကြီးတွေတာကောင်းယရနာသမီးကောင်းယရနာတွေဖြစ်စေခြင်းသည်တရားနဲ့ဒီမှဖြစ်လာမင်း มาเยล่ะดีเตียတွေเนี่ยဝေးလို့ကတော့ငါဆိုတဲ့အတ္တတွေကထူတဲ့ထူငါအတွက်ဆိုရင်ငါဘာမဆိုလုပ်ရဲဒီဆိုတဲ့စိတ်ရင်းတွေဝင်ကြပြီအဲ့ဒီကြတော့ရာဇဝတ်ဒုစရိုက်မှုတွေများရောပေါ့အဲ့ဒီပတ်ဝန်းကျင်ကြီးစုပွဲရောပေါ့ There's no true peace without practicing the teachings of the Buddha. มะเมราโกนาแลบาผิดละปี้ยินเจยะสิมวยละปี้ยินตื้อส่งปี้ยินควยะสิมาเยล่ะนุปู่จิงหาเบมาซุโอเมนจิงมาซุงดิมาเยล่ะจำมาจิงหาเบมาซุ ชานาจินมาส่งเลยมีอัตตัญญ์หาเบมาส่งพระยารองช่างลุลุตตะลามะลุภูสราธรรมตุบโซราชื่อเอ้ยไอ้เราอัญญัสสะพระตาวุฒิปีกปุพพายุเจ้ามาจีวิตาคาถอดลุหลุดันทาเดปุพพาหูเจ้าเนี่ยก็ วิตตะคายปัตตะจ้องมาตะรินทุ้มนี่ได้เฉิงป่อปัตตะจ้องมาตะรินทุ้มนี่ญัตติกินลีตะคู่มาณีจี
นี่ญาติเก่งนี่จีเลยอ่ะอนาคตนี่ทูจ้ะอุตตรเมษวาจ้องบ่กันนี่ซินล่ะพี่รอบอ่ะชื่อยัดตุญัณหาบุชื่อยัดญัณหาบุพี่รอบจ้องนี่เยชื่อมาไอ้นี่จีญาติเก่งนี่จีนี่ทูจ้ะนี่แหละเฉยชื่อเป็ดญัณหาบุจ้องอะติงกันโกตาลิฉานีซาหล่มน่ะพญาบาหล่มลง ไอ้ที่เฉยมาญีโรอานันดาก็ญัสวาพญานั้นฉิกกะลาไปแล้วมาพุทธะเยไอ้ขันธากูสุบเน่ไปแล้วปิสุบาเลยอูเมมิปอไอ้ที่เฉยมาพุทธะติงกันโดลิปะโคกะนี่ช่อฉะไปนีซาลุ่นนี่ตุ้มมาฉิซุบเล่นเนี่ยปิ้วเปยเนี่ยญีโรอานันดาเมลุงปิ้วชาดีอั้นอ้อ เจียมยาสวัสดิ์เนี่ยเป็นลูกชอบกันเลยสุดหรอปันดีบุญโอจิมารมบุวาโดมยาสวัสดิ์พระอิสริยันอันโอบุกังบาวีอิพยาอันบุดามะเพียบุเมทุกเกลาบาอิมยาสวัสดิ์พระบากวาโดมยาสวัสดิ์พระเชิงกรมยาจีอิสวีวโนอิยสินดินาปริโตโดอิยนุงาลุมสินเจโรวิพยา นาปริโยดาโตยินดงาลุมาเต้าปารอบีมยาสวาพยาพุทธะเยยีโรรีนิ้วนี่เอาอะยินดงาลุพิวเซนเต้าปามุมาสิดาลุอันอ้อนี่เลยยีโรอานันดามาดูบาลีนาปริโยดาโตยินดงาลุพิวเซนเต้าปามุมาสิโรบีพยาอิสริยันอันอ้อบุกังไลตา ภะคะวะโตมัสสะภะญะสิอิตัปปันติโลสงฆ์ตะกัตตานิขันธากูโรริกะละติฐิลานิโยเยเยผิดลาวิเลโอยีเนตุลาวิโอลายังบาเนตุโรตัปปันติโลสงฆ์ตะกัตตานิมัสสะภะญะสิขันธากูโรติติฐิลานิโยโยเยเยผิดกุญญะบาวิพะยา วลียาสัตตานิอิริต้นเลลาวาวิพะยาโอมินลาวิสราณิสติลัปปะเดผู้เส้นเนี่ยวินวาเดเต็นเต็นเย็นเย็นชื่อเดดียกเยโกสรากะวามโยดีพะยาจองลุ่ยละ วลียาสัตตานิอิริต้นเลลาวิพะยา ภะคะวะโตมัสสะภะญะสิงกุโรเมยิกายโยสะขันนะกูก็เลยเปุราโตชื่อตุปัพพะโรไกนิบิพะยาขันนะกูก็ชื่อเนเนไกนิบิพะยาอินทรียะนะสะกุตอดะขานะสิงวะกายะสะเรอินทรีโรอิญญะทัตตังอะยินโนงะเนมะตุเวผ่องเปลี่ยนเปียงเลนิเรผิดติดิตติฉินชานิบิพะยา พระยาอูราวญีโรอานันดาอั้นอ๋อนี่เด้อ๋อพระยาสวยงารู้โลอุมาหมกพูโลทีนี้บ่ยาบ่ได้มวยลายินเตยะแม้ไม่ตีกินโอจะดีโอลายินนามาเว้แต่โอจีไม่รับไปตัดจีนูปิ้วจีนหาเบมาซ้องแม้โอเมนจีนมาซ้องเลยแม้อัตตะชีจีนหาเบมาซ้องแม้ ตีเจมาส่งแม่เด้ตีราโรบรู้ว่ามันลุ่มผู้ไปรับไปได้จีโอราก็ลุ่ยละเอตีโรตีชาตาจีปอตีบงเนาะมาดูผู้ตีบงดูเยละชื่อว่าปิ้งตีเด้ชื่อว่าแม่ตีเด้ชื่อว่าวิปัตนาอาทุธาโลอากูลิชีเด้ตัวตีกันนี่นิสัตเต ยกพอกเปลี่ยนนิสัยเด็กโยกเอาเวรนาโกตัวอัตถุเดียร์เตียลีเนี่ยลูกชายเนี่ยเด็กสิกุตีปีรู้สิกุยิ่งอ๋อตามาริทูดองตีสอบปีมาไอ้ยกพอกเปลี่ยนนิสัยลูกสิมาขันซาเด็กดูข้าเวรนาบาเวรนาดูข้าเวรนาเสียเด็กขันซาบุกเวรียมาโนว่าขันซาดีสิโดเลเบว่าขันซาดงขันซาเด็กขันซาไก่มา Dokan wiranan sinye de kanza mugu wiriya miti
Kazani ihu ye bazana di se te pianji tiniwa. Pete pianji. One ere se dipshi yen tiva. Sinere se dipshi yen le tiva. One tare se dipshi yen tiva. Pure se dipshi yen le tiva. Tila ye mira la ma mira la. Tabe tinkara. Anisa opshila damya. Piyare pshipi pielu. Mamierago. Naleva. Diganima tua kana ule maswebene pshipi pietwane rabelu. Nyane shumati naile duga nedala miadala. Yapshilu lu. Vipadana atukde duale nedala miadala. Aumale ho siyaro name jiye sutwa laicha di siyaro name jiye sutwa laicha siyaro riyaro tegewe name jibaye tiya kamathambi le kaumaya twa gadega tata tiya gampao tumyan yaun lo yao amao taumma miyaumma mati geba saya sakhan ro piyange rawe taumma miyaumma go diga di tadai lao chai lo ala นาจิไก่แค่ตองเต็นนาลีกูจောက်ปิ๊ดยีดาโคเนี่ยนอกจะไหนเนี่ยจะอ๋องกูลุเตอืมไทเนี่ยว่าตันย้อนไปတော့ข้าวมะเลยวิริยะก็แลเปาะตอดตอดดฎิก็แลป้อตอดตอดเบลุลุตมะรีสิมะเลยตมะรีไม่สิยังญามะบ่อไหนตมะรีไม่สิยัง เนี่ยมาบ่อไหนเนี่ยถ้าอย่างอุ้ยเนี่ยเตียสักครั้งปลดตัวย่อตัวไม่รู้ว่าไว้ไทยสกาเปียวเนี่ยอะไรไม่ใช่ว่าตะล่าสู้ตะล่าเตียลุกขึ้นเนี่ยตะถาเตียลีไปอยู่แกอุ้ยอะกูเนี่ยเอาเนี่ยเปียวตะมีสองเลยสักคนละสองรอบตรงตะกาปอทวาพี่อะกูเซซองเซ็ดชอกชองรอบเตถาพี่แล้วเลยไปโชว์ผู้ชื่อแล้วเปียวตะมีเนี่ยเอาท้าบาไปเจ้าตะกาดิเปียวท้าเลย เดี๋ยวอัดด้วยกูเรียนละอัดทุกเดือนค่ะเลยยังพามาอยู่ละเสียมาลูรอดีมาฉันเอาหนึ่งลูกฉันเอาหนึ่งลูกเขาหนึ่งลูกไอ้แค่นั้นกูสั่งเลยนี่เถอะเอาไปละเอาส่วนตัวใดสิตัวใดแต่ยี่สิบยี่ชั่วกว่ากันซะพามาไม่รู้ไอ้ลูกมีตัวสักคำลูกเช่นนะจะพูดยังไงรู้วันจีมาดามุชิชิไหม เว้นเจ้าเล่มาดามุปอบอยอเลยเนาะพยายามไม่รู้เว้ยแค่เราเอาเปล่าแต่ยังอัดทุลุ่ยเดแต่ยังเนี่ยกูว่าลิวแต่ล่าสุดแต่ล่าเซสุเซย์ยี่อีอันนี่เรนนี่ลิงอัตวันตินี่เมย์แต่ร้านที่อันนี้คู่เรียวละแกเนาะโอ้ข้าเรียนโดตินี่เรียนโดวารุสุรารมียามาโบมียาเนาะเอเลดีไปลูมาโบแต่แกแต่ล่าแต่ยังสังเกตว่าเรียนกาลาสามเอ ฮะลู่ยังกันตาเช่นเดียวกันในอุ้มมาบ้างอายุลูเลสุดที่สาวเสกกาลาสุรอลู่เดียมียาแต่เกิดว่าแต่ยาสักขันใจอุ้ยเนี่ยลู่ดียัดชาเย็นนะเสียยาลู่สวยเนาะยาลู่ยาคู่ปีเกิดว่าเรื่องเสียยาสับบีลู่ป่าเลยจังด้วยเนี่ยเปียนตีมาป่าวเนี่ยเอาไปป่าวเลยฮะแต่ลายจารอทำไมอุ้ยเนี่ยโอ้เวงเวชีลู่ดูชินเสร็จลู่ว่ามาสุรอตาจีเมียนเมียนปีมาอเมีย อัตุรุยามาอู้แต่เกิดว่าลูกเด็กคงยามาเก่านะเออมียาจีเลมขันดีบุตรเสียตัวมึงง่าเสียลูกมามาเลยป้ามาไอ้ลูกขันบุญจะอยู่ลาเสียมลูกตะคู่เลยแต่ราเดียลีอยู่แกว่าปาลีรู้เนี่ยสวัสดีฮอร์เรตยาลีงาคู่แรงกูจะตะเกะแต่ราเดียเนี่ยจูซาอัตุจีงาเสียนั่งลงยิงอิบุกู อติอจจะเดชะเป็นในเนตยาลุเตียปอยงจีเดตะเกลุกเช่นเดตราเตียลีปาลายที่พงศ์นี้ไม่ใช่ยังช่วยหอบีซาเดียชาบีบาเมอากุสันเนสุทาบีเอาบีลายาสกันใจเนาะอุเดียนฮอลุส่งตะกาโกนตะกาเลนฮิลุนิเซนฮิลุมชาวสิกูเลยตะลายี่สกุดูเช่นเปรย์เลยมาเดไอ้ด้อ โอ้ฉันลงเล่าได้ส่วนฉันไม่รู้ฉันรู้จะไม่รู้สิรู้ยังสิรู้ไม่สิรู้เห็นในไรผ่านดีไปบ่อยเห็นด้วยดูจริงดูจ้าเว้ยไอ้ตลาดด้วยมาโกเซียนไปได้ยังลากกันเนี่ยลากกันเลยไอ้ลูกลูกสิกูบ้าว่าสูเรนเดียสับไปรอ
Wagong Lapiti the Lapime. No? Ero. No giant, no. Power left jam. Oh, Blavida G. Eh, Uden Senza G. The Dude. The young fellow will have been there. The boy, what the area is so free. I look the other teacher showed up, my man. Showed up, Oma. Kitchi go, I showed it, Kitchi. My la. They've been leaping out of the way. They are the twin bed. Meow, meow. Lu atta tegu, po nevi, ero webo, pasan kamiaru shali. Shali, tu mashi, ngama le shi oma sude, competition, tensai muria. Lare, laula. Ero yao shali webo, kaune nine shamala, ma kaune nine shamala, hukte nine shamala, ma hukte nine shamala, pelu sharamia de kuwa ku senza. Daro lo, lu lo gare nire, taka de kamari puti mampo. Hello, the show, la rotiane, wimlaula. The bakali say yakli, luki, yakhevu, don't lue la. Oh, now the chayman, easy ale, piva, mess, as the ale, jiva, me. Hm? The yale, pi, me, sickly, uni, e, on tabi, didiali, gentle, be, neva, lose, or manisha, you are made in the tama, yakwali me. Mamie, rago. Naleva, ho de tene yare alone the neat, ha biro, twaya lime. Myela, nga paine yare alone what the chain the nini matage yame. Abo paula, nga chete during ago, chete during at the nini makwe jing danga. Kweja yame, mamie rago. Naleva, and I never let the Diacho loan and think I need a murder to show Auntie don't copy the Jaran Shula. Think I need my way on your whole dam, not even the dam, and I swear to you, I'm Shula. Loba Nerti, Pieta, P. Macho, my Lord Jaradi, Loba Nerti Lu, Banetti Ludo. Tajo Pitaji, Tira Rotu, the Tibunga. To account at Kankamaname Katinime, Luba Matambushi, Nigere, Kotan and Ramia Jules Hoyakere, Kubitazu Jules Hoyate, Akudu Neom Dire, Nyajoshime Kudu Lugani, Pusin Tashin, and Satan Lukere, they can either the Kamuli, I'll do Piro, Tuzi Kamuri, Yamia Pugate, Turi, they can eat the Lundin Kauna, Pop. เดี๋ยวนี้ก้าวเนี่ยใส่เนี่ยเตียนก้าวเนี่ยบงบวชยอมมาป้อนะลงด้วยมาบิรอเนี่ยอกุโลกังกามะนะเวกฤตินะเวนะลงด้วยเตมิโลภะเนติตะแก่ชื่อได้ยงล่ะไม่ยงตื้อไปมั้ยล่ะแกไปตัดจิโรปิสิซวยเตโลปิสิเนี่ยมันลุดไม่จุดแต่หาดิชื่อได้ไปตัดจิโร ลูซวยเตโลตูซวยเตโลตูนะมะขวานในหาดิชื่อได้ยีเซ่ไล่ฉะไปอะไรก็เว้ยน่ะ2จิงตรงจิงชื่อนี่พี่ถ้าตูรู้ละตวามไปจีไปတော့ไปตัดตูยไอ้ปิฏฐะสรว่ามันปิฏฐะวุฒุฤทธิ์ผัดจีอมโยมโยชื่อได้ไอ้แท้เนี่ยมาปรัตตัตตุปะสีวีปิฏฐะสรว่าตูรู้ยีซูไปတော့ตูรู้ก็จัญยะตุเมียก็ยีซูไปတော့ก้ามหมู่กุตุฤทธิ์ปุ อเหมอตันเปวยมาหูเหมี่ยวเล่นส่องซ้านเนี่ยได้ปิฏฐาမျိုးฤทธิ์ชื่อเอติปิฏฐาบงบวชเนี่ยตีกันนี้สิ่งณลงด้วยมาปิยောက်ตัวแกยินจุจะบาสิลุจะบาสิฉันตาจะบาสิลุตาฤทธิ์หลุดตาเปียอะกุดีเตียบวชแหละเอ้อล่ะยีซูดาหมดล่ะตูรู้ปิฏฐาบวชไม่อยากรู้เอ้อล่ะกุตุก้าวหมู่อายุปุตะลงด้วยก้าวเนี่ยใส่เนี่ยตีลุก้าวเนี่ยบวชยောက်ยินแล้วดีกุตุ โกเมียวูล่ะกูว่าอิญญะล่ะบ่ดิมาตูรู้กูยีซูปิอะเหมยวยอ่ะตูรู้อ่ะเหมี่ยวเล่นนี่ลูกตาดุขอนายเองกูว่าอวุธะหลุปิอะเหมยวยตูรู้มาอวุธะยะกูว่าซ้าเสียซ้นป้อเสียเหมยหลุตันจุ้ยมวยปิรอะเหมยวยตูรู้มาซ้าเสียยะเอดีลูยีซูปิรอะเหมยวยอ่ะ ปิฏฐะอุฏฐิฏฐะฐานะขอปาฐานะปิฏฐะสรไอ้บวชห้องอ่ะซวยห้องမျိုးห้องนี่ก็ดีกว่าก็ตีซုံးตั้วได้ซวยမျိုးไม่ติงกาเมียก็กุตุก้าวหมู่ผู้เหมี่ยวเล่นนี่ได้ปิฏฐะฤาปิฏฐะขอ
ปรัตถัตตุปัสสีวีปิจจาละขอโอฏฐิตะสรอะกุปิゅเดกุโตตูรุโกยีญ้อนน่ะดานะสรากะอลุเปิดาเปิบิมาตูรุโกอะญะเวราไอ้รองาบะลูเตมะเลจูซินซามะเมรากูนาเลวานามะเลยินตีกานี่มาอะสเวทูเลยนี่มายะละ มะเมรากูนาแลอองโจซาบะอาทุบะนามะเลยินตีกานี่มาตีเมเนสิกขินยะเรขะยารูอานาซีเซ็งอุษาอาโกโลมะยะบาจောက်ลั่นปิโดต้นสุบปิโดอันจိတ်ตอกขောက်เตยินโนก้องหยาหยอกมะลามะเมรากูนาแลบัวบาอาทุบะมารู ไอ้รอมวยลายเนาะอูมาบะเว้ยเอ้ยนูปู่จิงอ่ะเบยมาซ้อมมาอะกูเมียสวาพะยาตองอูยิงเบยก็ลွတ်แห่ลาญีรออานันดาอันอ้ออยู่ยะติตะอั้นตออเนี่ยฉีซุบเล็ดเนี่ยเราเจอเลดิปัตตะซุบเนี่ยเปยชอกท้าတော့เมียสวาพะยากะอานันดะงะพะยายะถันโตปามาคาซาเลยมาญีวะอานันดา เอตังวสนันติญชอกทาเดสกาหาเอวันติสสันอมันเมงาพะยาโอลาบีพะยาแลเวเปตะยิโรมวยลาร่ออูยาติโนปูจิงหาเบมาซ้อมเมสระระธรรมโยปินิญาติธรรมออารัจจิมรณะธรรมโมสีวิติจ้องแต เยชื่อมาเลซาหลุ้งยิ้นเนี่ยพระญาติก็ญีโรอานันดาโหฮ้อเนี่ยตาอานันดะก็พระญาติยะถันโตปัมมาคาสาเลยมาญีวะอานันดาโยเป็นญีนุปูจินตะโบชื่อเลยส่วนสระธรรมโอจินตะโบเลยชื่อบาเดพระญาติมาโอหุมันอานตออเนี่ยมาโอล่ะโอดล่ะอยีฤตต่นเลยพี่พระ มีมิ่งกุมมีมะผู่สินโนบ่มาตอกปาโรบ่าขันธากวายอติยอเยผิดล่ะบิพะยาชื่อตัวอเนงไก่นี่บิพะยาโซรยุบินญีนุปูจินตะโบชื่อเลยส่วนสระธรรมโอจินตะโบเลยชื่อเลยอานันดาบดุก็ไม่เนี่ยญาติธรรมออารัจจีอารัจจีนายอกะกินจินตะโบชื่อแล้วตัวญาติธรรมโอ นาจินตะโบเลยชื่อเดดีอาดิสิงจินทามานุปโยติเดอยู่มานุปโยจิงเยลันซงโอเมจิงโกสิงจินมะทายยุปนะมันตะตะเตบามันดูงาเงยตี้ดอเบเตียลุ่ช่ามะโลบาปูปะทะมะอยู่เอมาปัญญาช้ามาเดเตียรอมะช้า ปัญญาชายเนี่ยไงๆเนี่ยตีบ้าจ๋ามะชิวล่ะเตียเนี่ยตุยอุ้มล่ะมะเมยรากูน้าแลบ่อุ้มล่ะช่ามาไม่ช่าเว้ยปัญญาเว้ยช่าได้บ้วยเว้ยยะตัวได้เตียรอช่าโลล่ะไม่ช่าโลล่ะเอ้ไอ้อะยุบนะมันกูหนิบ่ยะไอ้อะชิงจินทาเด้ จำมาจริงตะโบชื่อเพียงนาจริงตะโบเลยไม่ชื่อพูล่ะอ๋อกูอเมียนจำมานี่แม้ลูกไม่ทินจ้ะเนี่ยเอ้อจำมาโดมานาจริงตะโบชื่อจริงท้ายมะนาเกมาเตียช่าไม่มาป้อคืองาจำมาได้ล่ะเว้ยงาลุ้ลุ้ไหนมาได้งาช่าไหนมาได้ช่าป้อดุติยะอยู่เวมาองค์ษาช่าได้เตียรอ มาช่าเออองค์สารอยากจะย่ามาปอเตียรอมะเมรากูเตียมามะช่ายะน้าแลบ่อุมะล่ะน้าแลเด้มีปาอัธุมะน้าแลมาตุเออะอะรอกจะมันโซดาตะตะเตอานันดะโกญีวะอานันดะสีวิเตตัชญ์ญินตะโบชื่อเลยโซยิง มรณะธรรมโตติจินตะโบเลยชื่อเดตัชญ์จินหาเบมาซ้อมเมมะหุบูล่ะเอ้อล่ะเมนี่จ้ะเมนี่จ้ะတော့
Manapin, te ure, shokame, jetty, changing it, te, rara, bimbula. Manapin, te ure, yakoma. Tia la. Matido, jet cinema, the gonet, gon, do gon, sick, like, go, gon, sick, like, jet cinema. Jetty, yam, shit, lida, bago, numbalelo. Dine ho a male, the jetje. Di male. The jetje, Bida Zura, Sulu, Puandira, Pago, Namalelo. Mati Gemakudo can be like a twist on the other twist on Jane, Hayan, Pipo, Pinder, and Amusia. My Rabbi Daji, Mati Matigan, little Joni, at a chamber, Mita, Tian, and Sessan, Nanjarova. You go changing and met that daddy, Kancho Lara. Mauna ma chinjin le mongdiyari miya lara Pago na malelo Na le de mi So in da boha piore mola Yaro bhaari toa na le ni ma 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 di be Tayago na le ama Pago na le amaro Mamye rago Nalevare, Ella Nalevo, Yaswa Piaga, Nido Ananda, Naka, Copoli, soap in a jog only put that be Puzu de Doma. See, we did the change in the ball, she is so young, but another more teaching the volle. See, the Matigi, my Pitaji, a moaning necessana, Kondala, Mita necessana, Kondala. Dabi Matiao Netiao Chirem Yellow Nima Mita Dati Kanchao Nira Vago Namalelo Nale Remi Eri Tweti Tia Horaba Mahoye no Bawata Tan Turu Litwema Amoni Ne Kong Yama Yam Chichene Ve Kong Tong Yama Ve Maera Pita Ti Eiro Nupyu Jinha Ume Ye Ma Tsume Yiro ananda go payaga hora. Payako rai maula. Manaula. $1 yoga yabadi. Ta na jinga lulula malulula. Ta shenyeha bema soume. Payago pita jiro lubyo pyoro matiya ula. Muila damya. Twe songjinha bema soume. Me ngai da be ya long song on a piye hi chite durine. Mana be hi ngam ya no ya re durine na na ba wo wa. Myo myo do chong chong shingwe kwe ya jindi lakang wi na ba wo wa nga ga ayin pise du ga ayin pise. Ti kwe kwe ya jindi lakang ba wi da ti ten ni ni dwi ma lwe ma dwi ega mo cha pshiko. Pshaya vile melu abhina miyama bhya pishwa gita bhangkaunswa matwe sinjin halongtun biro niya melu tatcha naluro seya vya shandi kathe dikaro na sheshu hocha ro mughe bhavidati Eji yu kwe kwa jin sinjin thayi makwe gima bidati chichik kengi Mita Tiyane Sesanayaya Makkaumula Kauno Kaune Thavi Me O Eymale Tiyemale Bidha Zurain Sulu Poe Che Tajajya Bidha Zuri Pshetira Pago Namale Lo Nale Demi Era nale labi soye khenro chutu sutao ne nipa nele ni labi lo dapo pao cha. Edi lo nale male teyao jizu teyao saya man ti me. Kwelon toare dure gu khulu ala jizu kaumbu piure sora. Edi shintan zendo ga shikere jizu re gu aume piura. Maya labi da ji. Edi kutu tiyari garo nipan yakti chi kaumon swa chupi pali me. Mamye rago. Tabi lonso gonda tinkara yunantama tinkara tiyaro di. Anisa wata o mamye jali gong swa daga.
Iti ire dojra jinka galama pinyaya Vipadana nyan pinyapin patati kaunsa Tintin ti mien yue lava vii Acha chogato vipadana tiya ato piro ti nyene Seja apoma ti sautare vipadana nyan pinyapin Yudhya nandiyari khanama se Pyepye pyaunle to nirago kaunsa Tintin ti mien lare kama Doki pshilai pshilai ne nese nere yonan doka te sadiya poma Nevinda di nyanga nyingwe la me Paga nyingwe la Eta eto eti lo yodhya nandiya doka te sadiya poma Nyampi nyingwe la jindhi vidhutiya Bodha bada vende alung su dao nere Kili ta sinjaya nevan chanda I Mekho Yajang yaujang langgang lambanji phipavire lo Tathana luru sayabhaya shenkuro miyajiti Kathe ti shwe nauta le phoenywe chuyen ho cha romu ghe vavidati Eripa chaung li shepa Yuzhu nire jiro ananta gu phyaga era nale bu hogeira Jiva ananta atatayave shishi nao sombe ma sonta Tijen ma somara be kwere Tijen su re marana miha tongsa da pong shishi kamya Be tatawa gu ma chama thage bu re kho jinta ye Khorave alejayin layame piensintha Pago nale aum piensintha Nale no pedaji niyare kalamale aswe Yore dwejao sikpovare Mayala kudu tiyari tubu suyne era nale ama Nale aunga bha ato ama ये ऐडिलो जुझा आठो पिरोपा विपत्तना न्यान ये तंबी बन्यां पुन्यां ठी याशियो आठो पु लूप्य लारा तादना ने ट्वीडो में दीखूं ये यादे सूरा तबोपा नाले वे आलो सिमंडे चंदा त्यागो विपत्तना न्यां में न्यां पुन्यां लूप्यं शापुई ट्वीची नंजाबाजी Guys.